ถวายความเคารพครูบาอาจ๋ารย์ทุกรูปครับ ดังได้ยังบ่ฮู้เนี่ย โอ้ นี่ดังละนะ ดังบื้อบื้อบื้อ น่าจะเป๋นตี้ เอาละ ตะกี้บ่ได้ใจ๊ไมค์ เดี๋ยวเน่อ ขออนุญาตเสียบไมค์กำนึ่ง ฮู้สึกว่าเสียงข้างนอกมันเข้าเกินไปเนาะ มันก็เลยดังโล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 นะ เดี๋ยวก่อนเน่อ ศรัทธาเน่อ ใจ๋จุ่มๆ อันนี้น่าจะชัดเจนกว่าเนาะ ศรัทธาเนาะ เข้าใจ๋ว่าจะอั้นนะ วันนี้อันรายก๋านบ่ได้ตัดเข้า ก็เลยรอ รอแล้วก็พอจะเข้า กว่าจะเข้าก็เลยจ๊าไปหน่อยนึ่งนะ ศรัทธานะ ก็กึ๊ดว่าน่าจะปกติแล้วนะ มันก็แม่น ศรัทธา เดี๋ยวเน่อ ไปจัดเซาะหาก่อน เออ มันจะมีปัญหาหยังมาสักอย่างนึ่งแหละ โอเค น่าจะเวิร์กแล้วนะ แม่นก็แม่นเนาะ หมุนไปหมุนมา กว่าจะเข้าตี้เข้าตาง ก็เลยเวลาไปหลายนาทีละเนาะ ทักทายกั๋นอย่างเป๋นตางก๋านใหม่เน่อ ไหว้สาครูบาอาจ๋ารย์ทุกรูปตวยนะครับ ศรัทธาญาติโยมทุกคนทุกท่านตวยนะ ปะปบกั๋นในคืนนี้เป๋นวันอาทิตย์ตี้ 28 กันยายน 2568 วิทยาลัยสงฆ์นครลำปางนะ คลื่น 106.5 เมกะเฮิรตซ์ ได้ปะได้ปบกับพระอาจ๋ารย์พระครูศรีปวรบัณฑิตนะ จากไหน จากวัดอุทุมพร ต้าเดื่อ ตำบลพิชัย อำเภอเมืองลำปางเน่อ ก็ถือโอกาสได้มาปะปบกั๋นเหมือนเช่นเคยเนาะ ศรัทธาเนาะ แล้วก็ช่วงหัวแลง ก็แม่ยุพินก็ได้นำอันน้ำปานะนะ มาถวายโมทนาสาธุตวยเน่อ แล้วก็ช่วงวันนี้ พระอาจ๋ารย์ก็สดไปนิคมนะ ถือโอกาสได้ไปตัดหญ้าบริเวณด้านหน้ากุฏิเนาะ แล้วก็บริเวณด้านข้างๆ ก็เลยอันปิ๊กมาทำหั้นทำนี่ หลายสิ่งหลายอย่างสะปะสะปัน ก็อันเป๋นไปต๋ามนั้น ในช่วงคืน ค่ำคืนตี้เฮาอันได้ร่วมสนทนาธรรมกั๋นนี่นะ บ่แน่ใจ๋ว่าตางวิทยุได้ยินหรือไม่ จะใดก็จะไปเติมส่งข่าวคราวตวยนะ แจ้งผลก๋านฮับฟังพระอาจ๋ารย์ตวย ก็โทรศัพท์มาแจ้งเป๋นเบื้องต้นก็ได้ หรือจะพิมพ์ข้อความเนาะ พิมพ์ข้อความตี้เมสเซนเจอร์ก็ได้นะ ศรัทธานะ เดี๋ยวพระอาจ๋ารย์ฮับแม่ตากำเน่อ แม่ตา เออ นั่น ฮับกำเดียวหลุดเหียแล้ว สรุปแล้วอันวิทยุดังก็บ่ดังบ่าเดี่ยวนี้ เป๋นก๋านเช็คก่อนนะ เผื่อมันบ่ดังเนี่ย ปะโธ่ เป๋นชั่วโมงนี่นะ จ่มอยู่ต๋นเดียวเนี่ย มันใจ๋ร้ายก้า ศรัทธาก็จะต้องส่งสัญญาณตวยนะ แจ้งผลก๋านฮับฟังหื้อพระอาจ๋ารย์ทราบตวยว่า ตึงสองช่องตางได้ยินหรือไม่เนาะ ชัดเจนหรือไม่ ช่องตางแรกก็คือในส่วนของเฟซบุ๊กนะ เฟซบุ๊กเนี่ย อันแม่บัวตอง อินทร์สุวรรณ เปิ้นว่าชัดเจนแล้วนะ เจ้าแม่มาลัย แม่มาลัยชัดหรือยัง เจ้า พระอาจ๋ารย์เจ้า ได้ยินชัดเจนดีก่อ ชัดเจนดีเจ้า พระอาจ๋ารย์เจ้า โอเค สบายใจ๋ละ เจ้าว่าป่อยตุ๊เจ้าจ่มอยู่สุดคืนเน่อ ชัดเจนดี พระอาจ๋ารย์เจ้า เจ้า ดีละ ดีละ ถ้ามันชัดเจนดีนะ เจ้า พระอาจ๋ารย์เจ้า อันโยมแม่ใค่ฮู้ว่า พระอาจ๋ารย์จะ มจร นี่เปิ้นจะตั้งธรรมหลวงแหมก่อเจ้า อ๋อ เพราะว่ายังได้ก่อน ตั้งก่ะเจ้า ตั้งธรรมหลวงก่ะ ต้องตั้งก่ะ เพราะว่าเป๋นงานประเพณีของ มจร อยู่แล้ว ตั้งเจ้าแม่ อ๋อ ตั้งประมาณเดือนหยังนี่ก็ ยังบ่ได้ก๋ำหนดกั๋นกำเตื้อ อ๋อ บ่ได้ก๋ำหนดเตื้อแล้วเจ้าแหละ เจ้า เตรียมเตื้อนะ แต่ได้ยินน้องๆ หลานๆ เขาถามเหมือนกั๋นนะเจ้า อ๋อ มีก่ะ แม่ย้ายไปนึ่งบ่ฮู้เตื้อ ถามพระอาจ๋ารย์ก่อนเนาะ เจ้า เดี๋ยวถ้าจะได้ เดี๋ยวเปิ้นจะแจ้งในรายก๋านได้แม่ อ๋อ พระอาจ๋ารย์แจ้งมาจากเอาอีกแล้วเนาะ เจ้า จัดแน่นอน อ๋อ เพราะมันเป๋น เจ้า เป๋นงานหลัก งานประจ๋ำของ เจ้า มจร แล้วแม่ อ๋อ ถ้าว่าเดือนพฤศจิกานี่ พระอาจ๋ารย์ก็มาบิณฑบาตตี้กาดต้อนรับใหญ่ เจ้า อยู่เนาะ เจ้า เจ้า เหมือนเดิมแม่ เหมือนเดิม อ๋อ เหมือนเดิมเจ้า เหมือนเดิม เจ้า ปรับไปเหมือนเดิม ก็กับหมู่แม่สุนดาแล้วเหมือนกั๋นนะเจ้า เปิ้นก็ถามแม่ว่า เปิ้นจะมาก่อ นั่นแม่ป้าเนี่ย มากับเจ้าเองน่ะ เจ้า เปิ้นว่าเปิ้นจะมา พระอาจ๋ารย์นั่นเตรียมไปฉันข้าวต้ม เตรียมไปฉันหยังก่อ ของอันหั้นน่ะ อ๋อ เออ เจ้า เจ้า เดี๋ยวก็ปะกั๋นพุ้นเน่อ แม่ก็จะเตรียมอันหยังไว้นะ เจ้า เตรียมไว้เลย เจ้า เดี๋ยวถ้าวันใดเดี๋ยวพระอาจ๋ารย์ต้องอันแจ้งนะแม่เน่อ เวลาเปิ้นถามแม่ก็จะได้ตอบเปิ้นถูกเนาะเจ้าเนาะ เจ้า สาธุ สาธุเจ้า สาธุเจ้า เจ้า ขอขอบ ตี้อันแม่กะ แม่ตาโทรมาใหม่เน่อ ฮู้สึกว่าครั้งแรกโทรมาแล้ว อันสายมันตัดไป ส่วนตางอื่นๆ นะ ต๋อนนี้ยังโทรหาพระอาจ๋ารย์ได้อยู่ช่วงแรกๆ เนี่ยนะฮะ แม่จันดี ไหว้สาเจ้า ได้ยินชัดบ่ เจ้า จันดีเจ้า เออ ลูกนี้อันไป ชัดเจนจันดี ลูกนี้ไปต๋าสีมันจะมีดอยเนาะ เจ้า นี่ก็ไม่มีก็ขวางอยู่ ไม่ แม่โทรหาพระอาจ๋ารย์จักกี่รอบ กี่รอบ นับได้กี่รอบ เป๋นเจ็ดแปดรอบเหมือนกั๋น เจ็ดแปดรอบบ่ดี มัน ฮะ ก็สดอยู่ว่าวันนี้วันเสาร์อี้ เจ็ดแปดรอบมันบ่ โทรหาในกระดาษ มันบ่จะเถิงเก้ารอบเตียเหรอ เจ็ดแปดรอบ ของผมจะมีไผซ้อนมา มัน บางทีจังหวะมันแหม บางทีจังหวะมัน มันอยู่ตี้จังหวะ มันตวย ใค่ขึ้นใจ๋แหละ เจ้า ตี้มันบ่ขึ้นพ่องหยังพ่อง หมายเถิงว่ามันบ่เด้งหน้าจอก็มี มันต้องปุ้นเนาะ เป๋น 19 เตื้อปุ้นเนาะ เออ ไหนๆ ก็โทรแล้ว วันนี้ว่าจะไปตี้อันนั้นปุ้นก่อ ไปไหน วัดโพธิ์ทิศนั่นไปก่อ บ่ได้ไปแหม วันนี้พระอาจ๋ารย์เข้าอันศรีไตรภูมิคราวนิคมไปทำความสะอาดตี้วัด เจ้า ปุ้นตวยหยังตวยเจ้า ก็นึกว่าพระอาจ๋ารย์ไปปุ้นตวยค่ะ จ้ะ วันนี้ไปยึดวัด เดี๋ยวเจ้าอาวาสเปิ้นไปอยู่วัดวันนี้นะ ไปยึดวัดเจ้า เจ้าเปิ้นไปกิจนิมนต์ตางนอก เจ้า ปะกั๋นต๋อนบ่ายต๋อนแลงละ ดีละ แม่ก็แข็งแรงนี่นะ เจ้า เจ้า แข็งแรงนี่เจ้า เจ้า บุญฮักษา ไอ ไอเป๋นบางครั้งเหรอเจ้า เออ จะไปไอแม่นหยัง ไอมันจะม่วน ไอแยะหยังบ่เดี๋ยวนี้ เออ ถ้ามันม่วน ไอไปเต๊อะเน่อ จุ เออ ถามว่าไอมันม่วนก็เอา กำนี้ ถ้ากำนี้ก็ได้ยินว่าอาจ๋ารย์ไอ มันจะบอกมันไอ มันจะม่วน สาธุแม่ สาธุ เจ้า สาธุเจ้า สาธุ สาธุ แม่ต๋า แม่ต๋า สามเตื้อแล้วนะนี่นะ แม่ต๋า ได้ยินบ่ เจ้า ไหว้สาเจ้า อ๋อเหรอ ฮะ ได้ยินแล้วเหรอ เจ้า เจ้า ปิดวิทยุตวย เจ้า เสียงดังฟังชัดดีเน่อ ชัดแล้วแหละแม่แหละ เสียงดังฟังชัดดี เออ ท่านพระครูเจ้า เจ้า บ่ได้ติดต่อเมินแล้ว ได้กะ แม่แข็งแรงดีนะ แม่ต๋านะ เจ้า เยี่ยมเลย เสียงชัดเจนใสแจ๋ว ก่ำลังร้องพอได้ เจ้า เจ้า ฝนตกว่าตางปุ้นน่ะ บ่ตก ฮ้อนบ่ตก แต่ฮ้อนปอกั๋นบ่าเดี่ยวนี้นะ เจ้า ตี้อุทุมพรนี่ก็ฮ้อนปอกั๋นแหม ฟังตึงวันนะ ดีละ ฟังตึงวัน เขา พระอาจ๋ารย์เป๋นหวัดกั๋น ก็ยัง ฮู้หมดเนาะ เป๋นหยังฮู้หมดเนาะ เจ้า วันใดรายก๋านสด วันใดรายก๋านแห้ง ฮู้หมดนะแม่เนาะ เจ้า แสดงเปิ้นฟังแต๊ลูกแม่ต๋านะ ติดต่อบ่ได้ เจ้า ได้ยินเสียงบ่ได้ เจ้า เจ้า ดีละ ชัดเจนดีนะแม่เนาะ เจ้า เจ้า สาธุ ดีมีสุขเด้อ สาธุ สาธุ เจ้า หลายมุมแล้วนะ ชี้แจงมาตังอัน เขาซ้อน ตังหนองหลาย น้องวันชนะบ้างได้เหีย เหียนนักเลยก้า น้องวันชนะ บ่ได้พิมพ์ทักทายกั๋น เป๋นบ่าวละ แล้วก็อัน น่าจะเฮียนเนาะ เปิ้นฮ้องว่า ใส่ใจ๋ ยามละเล็กละอ่อน ใส่ใจ๋ฮ่ำเฮียนหนังสือ ยามวัยก๋างคน ขยันทำก๋านทำงาน เก็บหอมรอมริบ ยามแก่ยามเฒ่านะ ก็ขยันหื้อตานฮักษาศีล บำเพ็ญภาวนาไป นี่เปิ้นฮ้องว่า จะตั้งอยู่ด้วยความบ่ประมาทเนาะ ศรัทธาเนาะ ก็เข้าใจ๋ว่าในตี้อื่นๆ เนาะ ตังอันกอขา ตังแม่ทะ บ่แน่ใจ๋ว่ายังชัดเจนดีหรือไม่เนาะ แล้วก็แถวๆ ตังอันบ่อแฮ้ว ตังเพียะนะ ตังอันสันหลวงนะ เปิ้นได้เหีย ไหแซบนี่นะ ก็เข้าใจ๋เนาะ ศรัทธาฟังกั๋นอยู่โดยประจ๋ำอยู่แล้วนะ วันใดสะดวกก็โทรมาอู้มาจ๋ากั๋น บางวัน บางค่ำบางคืน ถ้าบ่ติดอะหยังเป๋นแต๊เป๋นว่าเนี่ยนะ พระอาจ๋ารย์ก็จะบ่หนีไปไหนเตื้อนะ ได้ปะได้ปบกั๋นโดยตลอดเนาะ ฮะ แม่อำรัน แม่อำรัน ฮัลโหล เจ้า เจ้า ชัดเจน ชัดเจน ชัดดี ชัดเจนนี่แหละ ศรัทธา อัน เจ้า อันก็เข้าซ้อน โอ้ ชัดเจนนี่นะ เจ้า เจ้าไปเจียงใหม่ แล้วก็โทรหาพระอาจ๋ารย์ พระอาจ๋ารย์พิมพ์มาว่าเข้าโรงพยาบาล เอา อ๋อ วันนั้นเขาไปแอ่วหาหมอ กึ๊ดเติ้งหาหมอ เจ้า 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 เจ้าก็ไปหาหมอนะ ครับ กึ๊ดเติ้งหาหมอก่ะ เจ้า แต่ต๋อนนี้ปกติดีแล้วแม่ เจ้า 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 สาธุเน้อ แม่อำรัน เจ้า เขาซ้อน สาธุ สาธุ อายุมั่นขวัญยืนเน้อ เหมือนกั๋นแม่ เจ้า เหมือนกั๋นเน้อ สาธุ เจ้า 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 สาธุเจ้า แล้วก็เดี๋ยวอันจะนำเข้าสู่สาระธรรมนะ ศรัทธาตี้ฟังรายก๋านของพระอาจ๋ารย์ในแต่ละตี้แต่ละแห่งนะเนาะ ถ้าสะดวกจะใดก็จะไปลืมส่งสัญญาณแจ้งผลก๋านฮับฟังพระอาจ๋ารย์ตวย จะได้ฮู้ว่ามันชัดหรือบ่ชัดจะใดนะ ศรัทธานะ อันในหยังก็ เร็วๆ นี่นะ จริงๆ ก็มีมาตลอดนะ ศรัทธานะ เรื่องข่าวคราวของพระสงฆ์เนาะ ก็น่าเป๋นห่วง เป๋นห่วงจะใด เป๋นห่วงอันก๋านไตร่ตรองของคนเสพข่าว เฮาก็หันลองเช่น ตุ๊เจ้านะ ไปด่ากับคนโน้นคนนี้ ไปทะเลาะเบาะแว้งคนโน้นคนนี้ ไปอ้างตี๋อ้างต่อยอ้างยิงกั๋นนี่นะ ซึ่งบางทีเนี่ย มันก็ต้องไตร่ตรองหื้อดีเหมือนกั๋นนะ ศรัทธานะ ว่าเรื่องจริง เรื่องสร้างสถานก๋ารณ์เนาะ เพราะว่าศรัทธาโดยส่วนมากเนี่ย เปิ้นจะได้อันพินิจพิจารณาอย่างลึกซึ้งมากกว่านั้น บางทีเนี่ยมันเป๋นขบวนก๋านนะ ในก๋านตี้จะเยียะหื้ออันพระพุทธศาสนาเนี่ยย่ำแย่ลง ก๋านสร้างคอนเทนต์ ก๋านสร้างความเสียหายหื้อกับพระสงฆ์เนี่ยมันง่ายนะ ยิ่งบ่าเดี่ยวนี้เนี่ย AI มันทำกำเดียวนะ คลิกเดียว แค่บ่เถิงนาทีเสร็จเรียบร้อยละนะ แล้วก็เลย อดเป๋นห่วง อดกังวลบ่ได้ว่า ถ้าเฮาบ่ได้ไตร่ตรองเป๋นแต๊เป๋นว่าเนี่ยนะ ก็ยากเนาะ ศรัทธาเนาะ ยากตี้เฮาอันจะจ้วยกั๋นอันดูแลฮักษากั๋นเรื่องราวตังหลายเหล่านี้ ฮะ ฮัลโหล แม่วรรณา เจ้า แม่วรรณา ทับหมาก เจ้า นมัสก๋านเจ้า เจ้า ชัดดีก่อ อัน เจ้า นมัสก๋านเจ้า อัน ข้าเจ้าขอนะ ไอ้บัตร ไอ้หนังสือสวดมนต์นะค่ะ ฮะ บ่ได้มาเตื้อกะ ยังบ่ได้เจ้า เดี๋ยวพระอาจ๋ารย์จดไปแล้วกำนึ่ง อยากพระอาจ๋ารย์บ่ได้ส่งหื้อแลแม่แหละ บ่ได้ บ่ได้เจ้า บ่ได้ แต่ เอา โอเค โอเค พระอาจ๋ารย์จดละ แม่วรรณา สุริยรังสีนี่นะ เจ้า บ่ได้ส่งเจ้า โอเค เอาใหม่ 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 บ่แห้ว บ่แห้ว เดี๋ยววันพูกพระอาจ๋ารย์ส่ง อ่านส่งหื้อ อ่ะ เจ้า เจ้า ขอโต้ษตวย โด มันอยู่ เวลานั้นจะได้สวดตวยต้านนะ เจ้า จะได้สวดตวยต้าน มัน แต่ โด ลืมแต่ ลืมว่า เดี๋ยวละอ่อนส่งหื้อแม่ เจ้า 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 เจ้าก็ยุ่งตวยแฟนเจ้าเสีย เจ้า แสดงความเสียใจ๋ตวย แล้วจะได้หมายถึงว่า เผาแล้วกะ เจ้า เจ้า เผาแล้วเจ้า อ๋อ แสดงความเสียใจ๋ตวยแม่ เจ้า สาธุ เผาเรียบร้อยแล้วเจ้า เจ้า เจ้า ได้ยินชัดดีเนาะ เดี๋ยว แม่บรรจันทร์แล้วนะเจ้า อ๋อ แหละ ก็เลยยุ่ง อ๋อ อ๋อ เลยนะ อ๋อ ก็เป๋นอย่างนั้น ขอบคุณเจ้า ธรรมดาเนาะแม่เนาะ เจ้า เจ้า สาธุเจ้า สาธุเจ้า อันพระอาจ๋ารย์เองเนี่ย ตี้เกยบอกศรัทธาแล้วนะว่า บ่มีเวลาได้ติดต๋ามรายก๋านของครูบาอาจ๋ารย์รูปอื่นตี้เปิ้นออกรายก๋าน นอกเหนือตี้จากพระอาจ๋ารย์ออกนี่นะ ตึงบ่มีเวลานะศรัทธานะ อัน นอกจากรายก๋านตั๋วเก่าตี้ออกรายก๋านสดเท่านั้นน่ะ แม้แต่เทปนะ ตี้ตุ๊ปี้ยัดเปิ้นออกหื้อเนี่ย ก็ยังบ่มีโอกาสได้ฟังของตั๋วเก่า เพราะงานมันยุ่งเนาะศรัทธาเนาะ มันยุ่ง ดังนั้นเวลาข่าวคราวอะหยังต่างๆ เนี่ย ก็บ่ค่อยจะได้ฮู้อะหยังกับเปิ้นอะนะ นอกจากศรัทธาส่งข่าวโดยตรง โทรเข้ามาโดยตรงนอกเหนือเวลา เอี้ยนะ หรือว่าส่งไลน์ ส่งข้อความมา เอี้ย โดยตรงอะนะศรัทธานะ มันถึงจะฮู้ข่าวคราวของคนนั้นคนนี้ ถ้าอยู่ๆ ใผไปไหนตี้ไหนตังใดจะใดนี่ ฮู้เรื่องฮู้ราวเลยอะ เพราะว่างานวัดเอย งานหยังเอย แล้วก็วัดอุทุมพร เมื่อวันตี้ 18 ตี้ผ่านมานั้น ตางอันเลขาเจ้าคณะหนเหนือเนี่ยนะ เปิ้นก็ได้เดินทางมา พร้อมกับเจ้าหน้าตี้สำนักงานพระพุทธศาสนาแห่งชาติ สำนักงานพุทธศาสนาจังหวัดลำปางตวย พร้อมกับพระมหาเถระจังหวัดลำปางตวย ก็ได้เข้ามาสำรวจวัดอุทุมพรแห่งนี้เนาะ เจ้าแม่อ้อย กราบนมัสการ เจ้า เจริญพรเจ้า ฮ้อนก่อว่าบ้านมอน่ะ บ้านมอบ่ฮ้อน เย็น จุ่มเย็น เจ้า เอ๊ะ เป๋นอยู่ใก้ต้าลูก ธรรมดาเนาะเจ้า เป๋นอยู่ใก้ต้า อาบน้ำมาใหม่ธรรมดา อาบน้ำมาใหม่สบายใจ๋หน่อยเนาะ แม่ลองกดเพราะว่าอันเป๋นรายการสดกระเทศนี่ สดอ๋อ นี่ โอ้ ห้ามแปะนะ เดี๋ยวนี้นะ ต้องสดอย่างเดียวนะ จ่ายสดนะ แต่ยังจะนั่งคูณเปล่าๆ นี่ กะ เออ เนี่ย แข็งแรงดี เปล่า อยู่บางทีอยู่ด้วยฉันทะ วิริยะ จิตตะ วิมังสา อย่างเงี้ย หื้ออายุยืนได้นะ แข็งแรงสมบูรณ์เนี่ยเนอะแม่เนอะ วันพูกมีแม่ปานินนะเจ้า ฮะ วันพูกนี้มีแม่ปานินนะเจ้า แล้วจะได้ จะได้ ท่านจะมาเอา ก็ได้ ก็ได้ เดี๋ยวพระอาจารย์จะเข้าตังอัน เข้าตังเนี่ย จะเข้าตัง ตาวิมลนี่กะ ตาวิมลนะเจ้า เดี๋ยวพระอาจารย์จะแวะเข้าไปเนอะ เจ้า ถ้ามาถึงไหนก็บอกจริงๆ เจ้า เอามาหื้อ บ่ดีจะไปเอานักไอ้เจน แม่งนัก เอาขนมตวย เจ้า น้ำเปล่าๆ ก็มีอยู่ อ๋อ เอามาหื้อบ่ดีนี่เนอะ เอาหมอกสะดวก เจ้า หมอกเอาไปได้นี่นะ จะเป็นมานักไอ้เจน มันนักแม่นะกะ ปั่นรถถีบเนี่ย มันนักอย่างเจ้ายังอ่ะ ตั๋วปั่นรถถีบย่องแย่งย่องแย่ง ย่องแย่งย่องแย่งก็ธรรมดา อันนั้น แข็งแรงดีแต๊ แต่กั๋วมันหนักได้แม่ ท่านผู้ ท่าน อันท่านพระครูมาเถิงตี้ไหนก็บอกนั่นเนาะ เจ้า แม่จะไปไหว้บ้าน หน้าบ้านยายมนหั้นเนาะ เจ้า เดี๋ยวปะไปก็หน้าบ้านยายมนหั้นเนาะแม่เนาะ เจ้า เจ้า สาธุ นมัสการ เจ้า สาธุ เป๋นก๋ำลังใจ๋นะ ขอบคุณนะเจ้า สาธุ เจ้า เจ้า กลับไปเรื่องตี้กะกี้กำนึ่งเนาะ ศรัทธาเนาะ ก๋านตี้อันใส่ร้ายสร้างเรื่องนะ บางทีเนี่ย หมู่ตี้ปลอมบวชเข้ามาก็หลายนะ ปลอมเข้ามาเพื่อตั้งใจ๋จะมาทำลายอะ มันง่ายเนาะ หมู่แต๊ๆ เนี่ย หมู่ตี้ตุ๊เจ้าเป๋นแต๊เป๋นหว่าเนี่ย เปิ้นจะไปเยียะจาใด เยียะมันจาใด มันมีหิริ มีความละอาย มีโอตตัปปะ มีความเกรงกลัว แต่บางทีเรื่องราวต่างๆ เนี่ย ตี้มันออกต๋ามข่าวต๋ามข่าวเนี่ย บ่ควรทำอย่างยิ่งนะ แต่ว่ามันก็ออกมาเรื่อยๆ ซึ่งก็อดนึกบ่ได้เนาะ ศรัทธาเนาะ ว่ามันเป๋นก๋าน เปิ้นฮ้องว่าทำเป๋นขบวนก๋าน เพื่อตี้จะดิสเครดิตนะ ความเป๋นพระสงฆ์องค์เณร ถ้าหมู่เฮาตังหลายเนี่ย บ่มีความหนักแน่น บ่มีก๋านไตร่ตรอง บ่มีก๋านแยกแยะเนี่ย เฮาตังหลายเนี่ย ก็จะถลำไปเป๋นเหยื่อไปเหีย ซึ่งพระอาจารย์ก็ได้บอกมากู้ครั้งละ หลายครั้งละอีกเตื้อนะ ว่ามันเรื่องราวเหล่านี้มันเกิดมาตั้งแต่ปู๊นน่ะ สมัยพุทธเจ้าน่ะนะ หลังสมัยพุทธเจ้าก็ล้มลุกคลุกคลานมาทุกยุคทุกสมัย ถ้ายุคใดสมัยใดตี้ผู้นำเนาะ ผู้นำฝ่ายปกครองบ่ได้นับถือพุทธศาสนานี่นะ พุทธศาสนาเฮาถูกทำลายแน่นอน หาเรื่องหาราวหาหยัง ตี้สำคัญก็คือความเป๋นตุ๊เจ้าเนี่ย อยู่โดยศรัทธา อยู่ด้วยความเจื้อ ถ้าทำลายความเจื้อ ทำลายศรัทธาได้แล้ว หมดศรัทธาแล้ว มันก็ไปต่อบ่ได้ละ เพราะมันตั้งอยู่ด้วยศรัทธา แล้วก็คนรุ่นหลังๆ เนี่ย ก็บ่ค่อยตี้จะถามหาหลักฐาน ว่ามันมีหลักฐานแต๊บ่แต๊ มันเป๋นเรื่องแต๊บ่แต๊ มาจากไหน ใผเป๋นคนปั้นข่าวขึ้นมา เรื่องตังหลาย ถ้าเป๋นแต๊ก็จะต้องไปจัดก๋าน บ่ว่าจะเป๋นพระปลอมหรือพระจริงจะใดก็จ่าง ถ้าเป๋นไปต๋ามนั้นนะ ต้องไปจัดก๋าน ยิ่งถ้าเป๋นพระปลอมซ้ำฮ้ายนะ ต้องไปไล่เบี้ยไล่บี้จ๋นเถิงตี้สุดว่า จะใดเถิงมาทำแบบนี้ ใผจ้างมา ใผบอกมา ใผวานมา เป๋นขบวนก๋านตี้ใด อันนี้พระสงฆ์องค์เณรเองเนี่ย ในฝ่ายของตุ๊เจ้าก็บ่ได้มีอัน เปิ้นฮ้องว่าบ่มีก๋ำลังในก๋านจะสืบสวนสอบสวนหยังหมู่นี้นะ มันจะ มันบ่มีอำนาจตวยอะ นะ ศรัทธานะ เนี่ยจะต้องอาศัยศรัทธาตวย อาศัยบ้านเมืองตวย ตี้จะเป๋นหูเป๋นต๋าหื้อนะ บางทีมันออกมาแล้วเนี่ย เขาก็เหมาหมดอะนะ เหมาตุ๊เจ้าหมดทุกคน ซึ่งคนตี้มีเจตนาบ่ดีเนี่ย มันง่ายนะ ตี้จะทำลายกั๋นเนี่ย มันง่ายมากเลย เปิ้นฮ้องว่าทำลายองค์กรหลักเนาะ ศรัทธาเนาะ นี่ก็เลยนำมาอู้มาจ๋ากั๋นสักหน้อยนึ่งก่อน ถ้าบ่จะอั้นเนี่ย เฮาก็เจื้อหลับหูหลับต๋า เป๋นประดุจดังคนต๋าบอดนะ ใผว่าจะใดก็เจื้อไปหมด ใผโพสต์จะใดก็เจื้อไปหมด เนี่ยนะ อันนี้บ่ได้นะ แล้วก็คนบ่าเดี่ยวเนี่ยมันทำลายกั๋นง่าย ข้อความก็พิมพ์ง่าย รูปภาพก็แต่งง่าย แล้วโพสต์ลงไปนี่กดกิ๊กเดียวนะ ไปหมดนะ ศรัทธานะ ดังนั้นเนี่ย มันควรตี้จะมีหน่วยงานเนาะ หน่วยงานตี้ไปต๋ามจัดก๋านคนเหล่านี้เนี่ย ตี้สร้างความเสียหายหื้อกับคนอื่นเนี่ยนะ มันต้องไปจัดก๋านนะ ศรัทธานะ บ่ใจ้ว่ากดพร่ำเพรื่อ แสดงความคิดเห็นพร่ำเพรื่อโดยตี้ตั๋วเองบ่ฮู้เรื่องฮู้ราวว่า เรื่องนั้นเนี่ยมันเป๋นจริงหรือไม่ มันมีแต๊บ่แต๊นะ แต่ว่าเอาความสะใจ๋หยังสะใจ๋ ดังนั้นมันควรได้ฮับโต้ษตวยกับคนเหล่านี้นะ ซึ่งถ้าถามว่าตวยยากก็บ่ยาก ถ้ามีคนมีมอนิเตอร์ แล้วก็ไปจัดก๋านต๋ามนั้น เพราะว่าทุกคนเนี่ย ตี้โพสต์ออกมาเนี่ย มันมีตี้มาตี้ไปหมด มันมีแหล่งตี้อยู่ โดยเฉพาะอันต๋อนลงทะเบียน ตวยมันจะยาก ถ้าจะตวยนะ จะตวยได้หมดอะ ใผเป๋นคนโพสต์ แล้วใผเป๋นคนส่ง ใผเป๋นคนทำ นี่นะ นะ ศรัทธานะ มันก็จะต้องร่วมแรงร่วมมือร่วมใจ๋กั๋นเนาะ ตี้จะเป๋นหูเป๋นต๋าตวยนะ ศรัทธานะ ว่าเฮาจะดูแลพระสงฆ์องค์เณร ดูแลวัดวาอาราม ดูแลพระพุทธศาสนาจาใดนะ ถ้าบางอันเฮาตกเป๋นเหยื่อก็เฮาก็แย่ เฮาเป๋นคนตี้บ่มีอันความพิจารณาไตร่ตรองอย่างสักอย่างนะ ซึ่งก๋านพิจารณาไตร่ตรองโดยแยบคายเนี่ย ก็จะต้องอาศัยความจริงใจ๋นะ อาศัยความจริงใจ๋ อาศัยอันจิตอันเป๋นกุศลตวย ตี้จะสามารถทำเรื่องราวได้หลายเรื่องราวเนี่ย หื้อไปในลักษณะตี้มันถูกต้องได้ อันนี้ก็แวะเวียนมาหื้อศรัทธาได้กึ๊ดพิจารณาตวยเนาะ ตะคืนพระอาจ๋ารย์ได้อู้เถิงในเรื่องของลูกศรมันก็ตี้ทิ่มแทงเฮา นั่นก็คือตะคืนอู้มาเถิงเรื่องทิฏฐิเนาะ ลูกศรคือทิฏฐิ ทิฏฐิก็คือความเห็นผิด ก็คือมิจฉาทิฏฐินั่นเองนะ แล้วก็วันนี้ก็เดินเรื่องต่อในเรื่องของลูกศรคือความเศร้าโศกนะ ศรัทธานะ ลูกศรคือความเศร้าโศกจาใด ตี้อู้เนี่ย หื้อศรัทธานึกเถิงตั๋วเฮาอะเนาะ นึกเถิงตั๋วเก่าเฮาเนี่ยว่า เฮาถูกลูกศรตั๋วใดก่ำลังทิ่มแทงอยู่ จัดก๋านเฮาอยู่นะ มาเถิงอันลูกศรคือความเศร้าโศก แล้วลูกศรเนี่ยจะมีเป๋นจาใดอะ เปิ้นว่าจาอี้ อธิบายว่า คือความเศร้าโศก กิริยาตี้มันเศร้าโศก ภาวะตี้มันเศร้าโศก บ่ว่าจะเป๋นความเศร้าโศกในภายใน ความเศร้าโศกมากน้อยก็ต๋าม ตี้มันเกิดขึ้นมาในภายในนี่นะ ความเร่าร้อนในภายใน กำว่าในภายใน ศรัทธาจะไปลืมในใจ๋นะ ในใจ๋ของเฮาเนี่ย แล้วก็ความเร่าร้อนมากมายก่ายกองในภายในใจ๋ ความหม่นหมอง ความหม่นไหม้ ความไหม้ ความแห้มของจิต ความตุ๊กข์ใจ๋ของคนตี้ถูกความเสียหายของหยาดกระทบผ่อง ถูกความเสียหายจากโภคทรัพย์กระทบผ่อง ถูกความเสียหายของโรคภัยไข้เจ็บมากระทบผ่อง ถูกศีลวิบัติกระทบผ่องนะ ถูกทิฏฐิวิบัติกระทบผ่อง ประจวบกับความเสียหายอื่นนอกจากตี้กล่าวมาแล้ว ถูกเหตุแห่งตุ๊กข์อื่นนอกจากตี้กล่าวมาแล้วมากระทบ จื้อว่าลูกศรคือโศกะ ก็คือลูกศรคือความเศร้าโศก ดังนั้นเนี่ย เฮาก็ต้องมาใส่ใจ๋พิจารณาตั๋วเฮาเนาะว่า เอาลูกศรตี้พุทธเจ้าทรงตรัสอธิบายไว้ว่า มันปักอยู่ในใจ๋เฮาหรือไม่ เศร้าโศกก่อ กิริยาเศร้าโศกก่อ คือกิริยาอาก๋านหน้าต๋าอย่างต่างๆ เนี่ยนะ หน้าต๋าบ่บอกบุญอย่างหมู่เนี่ยนะ แล้วอยู่ในภาวะตี้ซึมเศร้า อยู่ในภาวะตี้หงอยเหงา ท้อแท้ เบื่อหน่าย อย่างเหล่าเนี้ยนะ ซึมเศร้าอยู่คนเดียว แล้วก็มีความเร่าร้อน มีความหม่นไหม้อยู่ในใจ๋ ตุ๊กข์ใจ๋ ซึ่งตุ๊กข์ใจ๋ตังหลายเหล่านั้นเนี่ย อาจจะมาจากญาติปี้น้องเข้ามากระทบก็มี จะเกิดจากความเสียหายของโภคทรัพย์ก็มีนะ ตี้อันหมายเถิงญาติปี้น้องก็คือญาติปี้น้องสูญเสียไปมากระทบก็เศร้าโศก ทรัพย์สมบัติ โภคทรัพย์ตังหลายนะ เสียหายไป ก็มากระทบพ่องเศร้าโศกเหมือนกั๋น แล้วก็อันถูกโรคภัยไข้เจ็บต่างๆ มากระทบ ก็สร้างความเสียหายเช่นเดียวกั๋น เหมือนกับคนตี้มีโรคภัยไข้เจ็บเนี่ยนะ หื้อตั้งข้อคิดเนาะ ตั้งความคิดไว้ว่า โรคภัยไข้เจ็บมีกั๋นทุกคน ขึ้นอยู่กับว่าจะเป๋นโรคไหนจะใด เบาพ่องหนักพ่อง เป๋นไปต๋ามนั้น แต่พระพุทธเจ้าก่ำลังบอกว่า เธอกำลังถูกลูกศรคือความเศร้าโศกทิ่มแทงอยู่ หรือศีลวิบัตินะ ก็คือขาดศีล ประพฤติผิดทุกสิ่งทุกอย่างนะ เปิ้นว่าดีมันว่าบ่ดี เปิ้นว่าบ่ดีมันว่าดี เปิ้นว่ามีสาระ มันว่าบ่มีสาระ คนอื่นบอกว่ามีสาระ มันบอกบ่มีสาระนะ แล้วก็กลับมาหาตั๋วเก่า แล้วนอกจากนั้นถูกความคิดตี้ฮ้องว่าเป๋นมิจฉาทิฏฐิเนี่ยเข้ามากระทบ เข้ามากระทบ เข้ามากระแทกจิตของตั๋วเก่าเนี่ย เพราะหยัง เพราะว่าลูกศรคือความเข้าใจ๋ผิดเนี่ย มันเป๋นความเข้าใจ๋ตี้บ่ถูกต้อง ตั๋วสัจธรรมนะ ตั๋วสัจธรรมเนี่ยมันมีอย่างเดียวเต้าอั้นนะ ว่าเหตุมาแบบนี้ ปัจจัยต้องเป๋นแบบนี้ ถ้าปัจจัยบ่เปลี่ยน เหตุก็บ่เปลี่ยน ผลก็บ่เปลี่ยน แต่ถ้าเหตุเปลี่ยน ปัจจัยเปลี่ยน ผลก็เปลี่ยนไปต๋ามนั้น คล้อยไปต๋ามนั้น มันจะเป๋นอย่างอื่นบ่ได้นะ เพราะว่ามันคล้องเป๋นสายโซ่ แล้วก็เดินต๋ามกั๋นมาเนี่ย โดยตี้บ่หลุดบ่หายไปไหนนะ ศรัทธานะ เมื่อเฮาเป๋นจาวพุทธแล้ว เฮาฟังธรรมอยู่หมั่นๆ แล้ว จะไปลืมเนาะ ตี้เฮาได้ใส่ใจ๋อยู่เสมอว่า ในโลกธรรมเนี่ย จะหื้อถูกใจ๋กับเฮากู้อย่างเนี่ย มันบ่ใจ้มี ตึงบ่ใจ้มี บ่ได้ไปคาดหวัง ยิ่งคาดหวังความ ลูกศรคือโศกะ คือความเศร้าโศก มันมาหาแน่ๆ แล้วมันทิ่มแทงบ่วันบ่คืน ยามหลับยามตื่น มันทิ่มแทงตลอด เพราะความเศร้าโศกมันเกิดจากไหน เกิดจากจิต เกิดจากใจ๋ นะ ทีนี้ขยับต่อไปแหม ลูกศรคือวิจิกิจฉา ลูกศรคือความลังเลสงสัย สงสัยในไหน สงสัยในตุ๊กข์ สงสัยใน ขออภัย สงสัยในอันสมุทัย สงสัยในนิโรธ แล้วก็สงสัยในอัน ในมรรค ปอเตื้อนะ สงสัยในเบื้องต้น สงสัยในเบื้องปลาย สงสัยตึงกู้ ตึงเบื้องต้น ตึงเบื้องปลาย สงสัยธรรมตี้อาศัยซึ่งกั๋นและกั๋นเกิดขึ้น ก็คือตั๋วอันปฏิจจสมุปบาทเนี่ยมันก็มีวิชชาเป๋นปัจจัย มีอวิชชาเป๋นปัจจัย มีอวิชชาคือความบ่ฮู้ ความมืดบอด เป๋นตี้มานี่นะ ดังนั้นจึงก่อเกิดความสงสัย กิริยาตี้สงสัย ภาวะตี้สงสัย ความเคลือบแคลง ความลังเล ความเห็นเป๋นสองฝ่ายสองตาง หาความบ่แน่ใจ๋ และยึดถือหลายอย่าง ความบ่ตกลงใจ๋ ความตัดสินใจ๋บ่ได้ ความกำหนดถือบ่ได้ ความหวาดแห่งจิต ติดขัดในใจ๋ เห็นปานนี้เปิ้นฮ้องว่าเป๋นลูกศรคือความสงสัย ศรัทธาเป๋นพุทธบริษัท เป๋นพุทธศาสนิกชน เป๋นอุบาสกอุบาสิกาเนี่ย กำว่าอุบาสกอุบาสิกา เปิ้นจะบ่สงสัยในอริยสัจสี่ ตุ๊กข์จะใด สมุทัยจะใด นิโรธจะใด มรรคจะใด เปิ้นจะบ่สงสัยเลย แล้วกิริยาภาวะก็เคลือบแคลงสงสัยในเรื่องของกรรม เรื่องของกฎแห่งกรรม ถ้าสงสัยเป๋นฝักเป๋นฝ่าย หลายเรื่องหลายราว เปิ้นฮ้องว่า มีศรัทธาแบบจับจด ศรัทธาแบบบ่ตั้งมั่น แล้วไปหาตี้เปิ้งหลายตาง เปิ้นว่าอันนั้นดี อันนั้นเก่ง อันนั้นแม่น อันนี้แจ๋น ไป ไป เปิ้นว่าตี้ไหนดีไปตี้หั้น แสดงว่าจิตใจ๋เฮาเนี่ยบ่มั่นคง ในตถาคตโพธิศรัทธา กัมมสังคตาศรัทธา คือบ่มั่นใจ๋ในเรื่องก๋านตรัสรู้ของพระพุทธเจ้าว่าชี้ชัดไปแล้วว่า เหตุปัจจัย เหตุปัจจัย ผลลัพธ์ มันเกิดมาจากหยัง พระพุทธเจ้าแยกแยะตรัสบอกหมด แต่เฮากลับไปแสวงหาในสิ่งตี้มองบ่เห็นก็มีเนาะ เดี๋ยวอาศัยความเจื้อตี้ว่าเนี่ย ความเจื้อตี้บ่มั่นคงอะ แยกเป๋นสองนะ บ่มุ่งมั่นในก๋านประพฤติปฏิบัติธรรม บ่มุ่งมั่นในก๋านตี้จะนำหลักธรรมตี้พระพุทธเจ้าได้ค้นพบเนี่ย มาประพฤติปฏิบัติอย่างจริงจัง พระพุทธเจ้าบอกว่าลักษณะแบบนี้มันเหมือนกับลูกศร คือความลังเลสงสัยเข้ามาปักอยู่ในใจ๋ตวย เอาบ่าแต๊ จิตสัตย์ส่าย ถ้าเฮาเอาแต๊ๆ มุ่งมั่นแต๊ๆ เนี่ย มันจะได้บ่สามารถพิสูจน์ทราบได้อะศรัทธา มันต้องพิสูจน์ทราบได้ คือเฮาตังหลายเนี่ย บางคนเนาะ บ่มีความมั่นคงต่อพระรัตนตรัย ลัทธิไหนก็ไป ความเจื้อไหนก็ไป มันมีสัพพะ นั่นแสดงว่าเฮากำลังถูกลูกศรคือความสงสัยทิ่มแทงเฮาอยู่ เฮาจะมั่นใจ๋จะใดลอศรัทธา ในเมื่ออันก๋านเดินทางของเฮาเนี่ยแวะซ้ายแวะขวา เปิ้นว่าอันนั้นดีก็ไป เปิ้นว่าอันนั้นงามก็ไป เปิ้นว่าอันนี้หอมก็ไป ซึ่งไปแล้วมันก็คือเต้าอั้น บ่ต้องไปหวัง บ่ต้องไปหาตี้เปิ้งหยังแหมแล้ว พุทธเจ้าตรัสว่าอยู่ตี้สติปัญญา สติสัมปชัญญะ อยู่ตี้ความเข้าใจ๋ของเธอต่างหาก เป๋นตี้จั้งตี้เปิ้ง เวลาเฮาจะมุ่งมั่นไปตี้ไหนตางใดเนี่ย มันต้องมั่นใจ๋ในตั๋วเก่า บ่แวะบ่เวียน มุ่งมั่น เฮาจะว่ายน้ำ ว่ายน้ำเข้าสู่ฝั่ง เฮาลอยคออยู่ในก๋างน้ำ คนนั้นเอิ้น แทนตี้จะมุ่งนั้น มุ่งว่ายข้ามไปเถิงฝั่ง เฮาบ่ว่าย เฮาชะลอ ชะลอ บางทีชะลอมันเจ๋นะ ชะลอนี่นะ ชะลอบ่ไปเนี่ยนะ แต่ว่าว่ายไปหาคนตี้เอิ้น มาแล่ มาม่วนกั๋นแล่ มางันกั๋นแล่ มาเพ่แน่นะ แล้วบางคนก็ว่ายทวนน้ำ อิดต๋ายก่ะ ทิ่มต๋ายกำตี๋ พระพุทธเจ้าตรัสแล้วว่ามาเพ่ เดินตางเพ่ ตางเพ่จะหมดตุ๊กข์ หมดโศก หมดโรค หมดภัย หมดทุกสิ่งทุกอย่าง เฮาบ่ต้องไปสงสัยไหนอะ มุ่งมั่นในก๋านว่ายข้ามอย่างเดียว ก็ศรัทธานึกเถิงต๋อนตี้เฮาว่ายข้ามแม่น้ำใหญ่ แม่น้ำใหญ่ๆ เนี่ย โดยเฉพาะในส่วนของมหาสมุทรเนี่ย โอ้โห อย่าศรัทธา ตึงสัตว์ร้าย ตึงคลื่น ตึงน้ำเก็ม โอ้โห แล้วมันจะว่ายได้ม่วนๆ ตี้ไหน แล้วก๋ำลังเฮาจะมีปอหรือไม่ ถ้าเฮามาว่ายซ้ายไป เปิ้นจวนไปซ้ายไป เปิ้นจวนไปขวาไป ไปสักเตื้อ เฮาบ่เถิงสักเตื้อ ลูกศรคือความลังเลสงสัยเนี่ย มันเป๋นตั๋วตี้ ขัดขวาง หรือเฮาจะฮ้องว่าเป๋นนิวรณ์แหมตั๋วนึ่ง ขวางเฮาเนี่ยบ่หื้อนำไปสู่ก๋านประพฤติปฏิบัติ ขวางเฮาบ่หื้อเข้าใจ๋ในหลักธรรมตี้มันเป๋นจริงนั้น เฮาพอสงสัยมันจะไปบ่ได้ละ เหมือนเฮาสงสัยอะหยังสักอย่าง เฮาก็มุ่งมั่นไปละ มั่นใจ๋ แต่เปิ้นนึ่งบอกว่า ลักษณะตี้จิตมีความหวั่นไหวเนี่ย จิตตี้หวั่นไหวก็คือจิตตี้มีความสงสัยนะ บ่มีความเจื้อแบบแนบแน่นกับคำสอนของพระพุทธองค์ อันนี้ศรัทธาก็จะต้องใส่ใจ๋อยู่แต๊ๆ ใส่ใจ๋อยู่แต๊ๆ นะ แล้วพระพุทธเจ้าก็อธิบายต่อว่า หื้อนึกเถิงอันลูกศรตึงเจ็ดประก๋านตี้อู้เถิงนั่นนะ อันนี้พระอาจ๋ารย์ก็ไล่มาจากกายวิเวก จิตวิเวก อุปธิวิเวก แล้วพระพุทธเจ้าก็อธิบายเพิ่มนะว่า กำว่าสัตว์ถูกลูกศรปักติดอยู่นั่นเนี่ย วิ่งพล่านไปทุกทิศทุกตาง ตึงวันนี่เฮาจะวิ่งไปซ้าย วิ่งไปขวา วิ่งไปโน่นนี่ หวังว่ามันจะเนี่ย หื้อความเจ็บปวดนั้นเนี่ยมันหายไป ทั้งๆ ตี้ลูกศรปักอยู่ นี่ตี้พระพุทธเจ้าบอกว่า มนุษย์สัตว์โลกถูกลูกศรปักอกอยู่ วิ่งพล่านไปทุกทิศ ตั๋วแรกคือหยัง ตั๋วแรกคือโลภะ ตั๋วแรกคือราคะปักติดอยู่เนี่ย มันจะเข้าไปเสียบแทง ไปกระทบ ไปเสียบ ไปติดแน่น ไปคาค้าง พอมันไปคาค้างอยู่เนี่ย ก็ประพฤติทุจริตทางก๋าย ประพฤติทุจริตทางวาจา ประพฤติทุจริตทางใจ๋ ทุกสิ่งทุกอย่างเอาหมดนะ ทางก๋ายคือหยัง ชอบทารุณโหดร้าย ชอบทรมาน ชอบเข่นฆ่า ชอบลักทรัพย์ ชอบขโมย ชอบย่องเบา ชอบยกเข้า ชอบปล้น ชอบจี้ ชอบประพฤติผิดในกาม ชอบอู้กำเท็จ อู้กำเท็จ อู้กำหลอกลวง อู้กำโกหก นะ ศรัทธาลองกึ๊ดผ่อก่อว่า ผู้ใดก็ต๋าม ตี้ถูกราคะโลภะปักติดอยู่ในหน้าอกเนี่ย มันเสียบแตงอยู่ตี้หน้าอก มันถูกต้อง มันกระทบ มันติดแน่น มันขำอยู่เนี่ย ก็แล่นพล่านไป หั้นหน่อยนี่หน่อย ซ้ายพ่องขวาพ่อง ลนลาน ไปตี้อี้ไปเถิงไหน ทุกภพทุกจาติตี้ฮ้องว่าเป๋นวัฏสงสาร มันก็บ่จบละ ถ้าอู้เถิงในเรื่องของวัฏสงสารนี่นะ ดังนั้นศรัทธาลองกึ๊ดผ่อว่า ตะกี้อู้เถิงในเรื่องของก๋านข้ามมหาสมุทรมันก็ เปิ้นจึงบอกอี้ว่า เมื่อถูกลูกศร คือความโลภ คือราคะเนี่ย ฝังใจ๋อยู่นี่นะ ก็แล่นเรือออกไปสู่มหาสมุทร ฝ่าหนาวฝ่าฮ้อน ถูกอันสัตว์นานาประก๋าน ตึงยุง ตึงลม ตึงแดด ตึงสัตว์เลื้อยคลานเบียดเบียน ตึงถูกความหิวกระหายกดดัน เดินไปสู่เมืองนั่นเมืองนี่ จังหวัดโน่นจังหวัดนี่ เดินไปนะ บ่ว่าบ่ฮู้จะไปโดยเรือ โดยเดิน โดยแข้ง โดยล่น โดยก๋าน อาศัยแพะ อาศัยสัตว์ อาศัยพาหนะไป นั่นเวลาไปแต่ละตี้ แต่ละแห่งนั่นเนี่ย ไปแต่เนิน พอแสวงหาแล้วมันบ่ได้ก็เกิดหยัง เกิดทุกข์โทมนัส เพราะมันหาบ่ได้ บ่ได้หมายถึงว่าหามาได้แล้วมันจะสุขนะ มันต้องคอยระแวดระวัง คอยป้องกั๋น คนอื่นจะมาลักมาจก คนอื่นจะมาลู่ ก็ หรือไม่ก็ถูกธรรมชาตินะ เยียะหื้อสิ้นเนื้อประดาตั๋วไป โอ้ มันบ่ง่ายเนาะ ศรัทธาเนาะ มันบ่ง่ายละตี้นี่นะ ก๋านตี้พุทธเจ้าบอกว่า อันพอถูกตั๋วเนี่ย มันเสียดแทงอยู่ กระทบอยู่ มันมักจะติดแน่นติดค้าง ขำ ละลนลาน หล่นไปหั้นหล่นไปนี่ ด้วยความทุกข์ทนทรมาน แต่ละอย่างเนี่ย ตี้อันนำมาอู้ศรัทธาตวยอย่างตวยนี่นะ ก็บ่ได้หมายถึงว่า หมู่เฮาจะบ่สามารถเข้าถึง หรือบ่ได้หมายถึงว่าเฮาจะสามารถเข้าถึงได้เร็ว ง่ายก็มันก็บ่ใจ้ง่ายๆ เพราะว่าเฮาทุกคนเนี่ยถูกลูกศรปักมาทุกภพทุกชาติ มันจึงเกิดมาเป๋นคน แล้วเป๋นคนประเภทไหนแหมนะ ดีแล้วตี้หลุดมาเป๋นคนได้เนี่ย แต่บางคนก็จะว่าอันเกิดเป๋นคนแล้วจะเป๋นคนดีได้ทุกคนตี้ไหนล่ะ บางคนเกิดมาเป๋นคนแล้ว ก็เอาความเป๋นคนเนี่ยนะ เอาความมีอัน เปิ้นฮ้องว่ามีความฮู้ความสามารถเนี่ย ไปหลอกไปลวง ไปเยียะหื้อชีวิตของตั๋วเองตกต่ำ โดยก๋านเบียดเบียนตั๋วเก่า ลักษณะของก๋านเบียดเบียนตั๋วเก่าคือหยัง ตั๋วเองเนี่ยเอาก๋ายไปทำสิ่งตี้บ่ดี เอาวาจากำอู้ของตั๋วเองเนี่ยไปอู้ไปเรื่อย สร้างความเดือดร้อน สร้างความเสียหายกับคนอื่น แล้วเอาใจ๋ของตั๋วเองเนี่ยนะ มาคิดในมุมตี้มันสวนตางกับกระแสแห่งความหลุดพ้น มันก็กลับก๋ายเป๋นว่าตั๋วเองเนี่ยเป๋นตั๋วก๋านนะ ตั๋วเองเนี่ยเป๋นตั๋วก๋านเลยแหละ ตี้จะเยียะหื้อนะ ตี้จะเยียะหื้อตั๋วเองเนี่ยย่ำแย่ลง ย่ำแย่ลง เพราะคิดแย่ ทำแย่ อู้แย่ สิ่งตวยมามันก็ต้องแย่กั๋นกู้คนกู้ด้านกู้นั่นอย่างอยู่แล้ว แล้วเวลาเฮาประพฤติปฏิบัติธรรมน่ะ เปิ้นฮ้องประพฤติธรรมสมควรแก่ธรรม เนี่ย ก็ต้องดูสติปัญญา ความพร้อม ศักยภาพของตั๋วเก่าตวย เพราะว่าพื้นฐานพื้นเพโดยบริบทมันบ่ใจ้เหมือนกั๋น แต่สิ่งตี้จะสามารถทำได้เหมือนกั๋นก็คือ ฝึกใจ๋หื้อแกล้วกล้าอาจหาญฮึกเหิม อันเนี้ยทำได้ บ่ห่อเหี่ยว บ่ท้อแท้ บ่เศร้าหมอง มีปัญหาก็แก้ไป ได้พ่องบ่ได้พ่อง เป๋นหยัง ใจ๋บ่เกยถอย ใจ๋บ่เกยท้อ ทำไป มันเหนื่อยเหลือแฮง บ่ไหวเหลือแฮงก็ เป๋นหยัง นอนพักก็ได้ อาบน้ำอาบท่า กิ๋นข้าวนอนพักเหียหยังเหีย วันต่อมาก็เอาสู้กั๋นใหม่ เพราะมันยังมีลมหายใจ๋อยู่นี่ ก็ไปต่อกะ บ่ไปกั๋วมันหยัง พอไปอันสิ้นสุดลมหายใจ๋ เมื่อใดวันใดวันนึ่งก็ปอ ตึกหั้นเต่าหั้นนะ แล้วก็พยายามเนาะ พยายามตี้อัน อาตะเกียกตะกาย โดยไปหัน ไปเข้าใจ๋ ในสิ่งตี้พระพุทธองค์ได้ทรงตรัสไว้ในเรื่องของลูกศรมันปักใจ๋อยู่นะ ศรัทธานะ อันนี้ก็นำเรื่องของลูกศรต่างๆ เนาะ มาหื้อเฮาตังหลายเนี่ยได้ฟัง แล้วก็เอาไปกึ๊ด เอาไปพิจารณานะ อันน้อยนี่น้อยนึ่ง นะ จ๋ำได้พ่องบ่ได้พ่อง จ๋ำมันนะ ตี้อู้เถิงนี่นะ แม่บัวตอง อินทร์สุวรรณ นี่ ทักทายพระอาจ๋ารย์มา แล้วก็แม่พิมมาลาตวยเน่อ สาธุตวย แม่สมจิต อินทรวิจิตร นะ แจ้งมาว่าชัดเจน ดอกบัวก็งามนะ ดอกบัวตุ๊ลุงเปิ้นนั้นปลูกอยู่ข้างวิหาร แม่กาบศรี ขันแก้ว นะ ฟังอยู่เน่อเนาะ แล้วก็อันโยมกรอุมา ปัญญาคำ ฟังชัดเจนดีตึงสองตาง ฮักษาสุขภาพตวย สาธุนะ แม่พิมพ์ ธรรมธิกุล บอกว่าบ่แห้ว ชัดเจนดี ปี้สาว ปี้บัวคำ พิชัยวงศ์ ดูรายก๋านอยู่นะ แม่ชุติการ รอดพยันต์ นมัสก๋านต้านพระครูเน่อนะ แม่จันเพ็ง ปัญญาฮักษา โยมสมหวัง กำลังว่องนะ ฟังพระอาจ๋ารย์ สาธุ สาธุเน่อนะ สาธุตวย แล้วก็อันโยมคำสุข โยธิน ตวยนะ โยมบรรลูกะ แม่แดงบรรลูแหละ ถวายมุทิตา นะ พระครูศรีปวรบัณฑิตเจ้า สาธุ สาธุเน่อ โยมจอยชนิดา นมัสก๋านพระอาจ๋ารย์ สาธุนะ แม่อรพิน ใจแก้ว ตวยนะ ทักทายพระอาจ๋ารย์มา กราบโมทนา แม่อนุรักษ์ หวันแก้ว เอ้ย หวันน้อยนะ สาธุ สาธุ ศรัทธาต๋าเดื่อเนาะ แม่เทียนแก้ว หนองยาง นมัสก๋าน แม่ฟังอยู่ชัดเจนดีนะ แม่พิสมัย ศรีทิพย์ธำรง แม่อัญชัน วงศ์เชิงเงิน ดิษนันท์ สุทธหลวง นมัสก๋าน ดิษนันท์อยู่ตรงไหนน้อ ดิษนันท์ สุทธหลวง อย่าลืมแนะนำตัวเองด้วยนะ แนะนำตัวเองด้วย อย่างน้อยก็พระอาจ๋ารย์จะได้รู้จักนะ ว่าฟังพระอาจ๋ารย์อยู่ตรงไหนอย่างไร แล้วก็อย่าลืม ท่านใดที่มีข้อคิด มีคติธรรม หรือมีเรื่องราวที่จะชวนกันสนทนาธรรมตอนดึกๆ อย่างนี้นะ เพื่อที่จะเป็นประโยชน์กับแก่ตัวเราด้วย เป็นประโยชน์กับคนที่ฟังรายการด้วย ไม่ว่าจะเป็นทาง Facebook Live ไม่ว่าจะเป็นในส่วนของสถานีวิทยุเพื่อการศึกษา วิทยาลัยสงฆ์นครลำปางนะ มจร ลำปางนี่เองนะ ทางใดทางหนึ่งเนาะ จะได้ใช้พื้นที่ให้เป็นประโยชน์อย่างเต็มเม็ดเต็มหน่วยเต็มกำลังนะ ไม่ชะลอนะ ทำกันด้วยความตั้งใจอย่างแท้จริงนะ แล้วก็ญาติโยมทั้งหลายก็ฟังกันมาตลอดนะ หลายที่หลายแห่ง แล้วก็ถือโอกาสได้ระลึกถึงเนาะ ทักทายกันเป็นช่วงเป็นจังหวะนะ เป็นครั้งเป็นคราวก็ไม่เป็นไร พร้อมเมื่อไหร่ว่ากันเมื่อนั้นเนาะ บอกยังหยุดมณีวันด้วยเน่อ ทักทายพระอาจ๋ารย์มา สาธุตวย เอาละ ในวันนี้ก็ได้นำเรื่องราวสาระธรรมต่างๆ มาอู้กับศรัทธาเนาะ อาจจะได้ปากั๋นพิจารณาไตร่ตรองนะ จะไปเห็นความตุ๊กข์ความโศกความร่ำไรรำพัน ลูกศรต่างๆ มันทิ่มแทงขำใจ๋ปักขำจิตอยู่นี่นะ ก็บ่คุ้มเนาะ ก็เป๋นก๋ำลังใจ๋หื้อกั๋นและกั๋นเนาะ ศรัทธาเนาะ ว่าเฮาจะต้องมุ่งมั่นประพฤติปฏิบัติธรรมกั๋นต่อไป เต็มก๋ำลังเต้าตี้เฮาจะทำได้ แล้วก็กราบขอบพระคุณครูบาอาจ๋ารย์ทุกรูปด้วยนะครับผม